నమస్కారం, మా ఛానల్కు స్వాగతం. వర్షాకాలంలో పిల్లలను తరచుగా వేధించే వాటిలో జలుబు, దగ్గు అతి ముఖ్యమైనవి. వీటిని సహజంగా ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా మనకు ఎంతో వీలుగా ఉండే ఇంట్లో ఉండే వస్తువులతోనే తగ్గించుకోవచ్చు. దానికి 2 చిట్కాలు ఉన్నాయి. అందులో మొదటిది ఆముదం, వాము. కాచి చల్లార్చిన ఆముదం మరియు మెత్తగా చేసుకున్న వాము దీనికి కావాల్సిన పదార్థాలు. గోరువెచ్చటి ఆముదం పిల్లల ఆడికి అప్లై చేయాలి. ఆ తరువాత మెత్తగా చేసుకొని పెట్టుకున్న వాము పొడిని అప్లై చేసిన ఆముదం మీద ఒక సర్కిల్లో ఉండలాగా పెట్టుకోవాలి. ఇలా గనక మీరు 3 రోజులు చేస్తే మీకు ఎంతో మంచి ప్రతిఫలం కనిపిస్తుంది. రెండవ చిట్కా, దీనికి కొబ్బరి నూనె మరియు కర్పూరం అవసరం. ముందుగా కొబ్బరి నూనెలో కర్పూరాన్ని కరగబెట్టి ఆ కరగబెట్టిన మిశ్రమాన్ని పిల్లలకు ఛాతీ మీద, అరికాళ్ళకి మరియు వారి చెవుల వెనుక సున్నితంగా మసాజ్ చేయాలి. ఇలా గనుక పిల్లలకు మీరు చేసినట్లయితే వాళ్ళకి జలుబు నుంచి త్వరగా ఉపశమనం కలుగుతుంది. తద్వారా పిల్లలు ఎంతో సంతోషంగా, ఆనందంగా ఉంటారు. మా వీడియో కనుక మీకు నచ్చినట్లయితే మా వీడియోని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి.